사람들은 누구나 인생에서 가장 소중한 사람을 한 명쯤 가슴에 품고 살아갑니다. 나에게 그 사람은 할머니였습니다. 가난했지만 따뜻했던 시절, 힘들었지만 행복했던 날들, 부끄러웠지만 고마웠던 순간들, 그 모든 것의 중심에 할머니가 계셨습니다. 낡고 달아해진 고무신처럼 평생을 고생하시며 사셨지만 그 누구보다 단단하고 아름다웠던 분. 꽃으로 태어났으나 들풀로 사셔야 했던 분. 하지만 그 어떤 꽃보다 향기로웠던 분. 이것은 나를 키워주신 할머니에 관한 이야기입니다. 철없던 손녀가 할머니의 사랑을 이해하기까지의 이야기입니다. 교통사고로 아버지를 잃었습니다. 어머니는 빚을 갚기 위해 서울로 떠나셨습니다. 5살이던 나와 3살이던 남동생은 시골 할머니 손에 맡겨졌습니다. 내가 기억하는 가장 어린 시절, 6살의 봄입니다. 그날 도시에서 친척들이 찾아왔습니다. 할머니 댁 작은 마루에 둘러앉아 어른들은 목소리를 높였습니다. 그중 큰아버지가 모두를 대신해서 할머니에게 말을 합니다. 어머니, 현실을 보세요. 이 두 아이를 어떻게 키워요? 저희도 먹고 사는 게 힘듭니다. 도와드릴 형편이 안 돼요. 그 말을 듣고 할머니가 큰아버지에게 화를 내시며 소리칩니다. 안 된다. 이것들은 내가 절대로 못 보낸다. 어머니 나이가 몇인데요? 혼자서 어떻게 두 아이를 키웁니까? 좋은 고아원을 알아봤어요. 거기 가면 밥도 잘 먹이고 공부도 시켜준대요. 할머니는 말없이 고개만 저으셨습니다. 떨리는 손으로 우리를 끌어안으셨습니다. 며칠 후 큰아버지는 우리 남매에게 새 옷을 입히고 새 신발을 신겼습니다. 좋은 곳에 간다고 했습니다. 문 밖을 나서는데 할머니가 맨발로 뛰쳐나오셨습니다. 우리를 끌어안고 우셨습니다. 안 된다. 안 돼, 절대로 못 보낸다. 할머니의 품에서 울음소리가 터져 나왔습니다. 60평생 살아오시며 아마도 그렇게 크게 울어보신 적이 없으셨을 겁니다. 니들한테 10원 한 푼도 도와달라고 안 할라니까 보내지 마라. 그냥 내가 키우게 놔둬라. 할머니는 그렇게 말씀하시며 목 놓아 우셨습니다. 친척들은 모두 할머니 집을 떠났고 마당에는 할머니와 우리 남매만 남았습니다. 할머니의 눈물이 지금의 우리를 잊게 했습니다. 고아원에 가지 않은 것만으로도 우리는 평생 갚을 수 없는 은혜를 입었습니다. 하지만 그때는 몰랐습니다. 그것이 얼마나 큰 은혜였는지. 철이 들 무렵이 되어서야 알았습니다. 할머니는 약속대로 친척들에게 10원 한 푼 받지 않고 우리를 키우셨습니다. 하루도 거르지 않고 남의 집으로 일을 다니셨습니다. 해가 뜨면 집을 나서고 해가 지면 돌아오셨습니다. 할머니의 하루는 언제나 고단함으로 채워져 있었지만 어린 저는 할머니의 지친 어깨보다 제 작은 불만들을 헤아리기에 바빴습니다. 손에 쥘 수도 없을 만큼 작아진 몽당 연필을 손톱 끝으로 힘겹게 눌러 쓰던 날들이 있었습니다. 친구의 필통 속에서 달콤한 향기를 풍기던 새 지우개와 가지런히 정돈된 색연필들이 세상에서 가장 부러웠습니다. 학교 앞 문방구 유리창에 붙어 과자들을 하염없이 바라보던 오후. 주머니 속을 아무리 뒤져봐도 먼지뿐이던 그 허탈함. 그 모든 것이 불만이었습니다. 가끔 이웃집 아주머니가 작아진 아이들 옷이라며 한 아름 안겨주고 가시던 날이면 할머니는 고마움에 연신 고개를 숙이셨지만 저는 고개를 돌렸습니다. 희미하게 밴 낯선 집의 냄새와 내 몸에 맞지 않는 헐렁한 소매가 어린 마음의 상처로 남았습니다. 가장 부끄러웠던 기억은 가을 운동의 날이었습니다. 엄마, 아빠와 함께 손을 잡고 달리는 경주 시간입니다. 친구들은 젊은 부모님과 함께 바람처럼 달려나갔지만 저는 할머니의 거친 손을 잡고 출발선에 서야 했습니다. 탕 하는 출발 소리와 함께 앞으로 달려나갔지만 할머니의 걸음은 느렸습니다. 귓가에 들리는 할머니의 거친 숨소리와 주변 아이들의 웃음소리에 얼굴이 화끈거렸습니다.
우리는 결국 꼴찌로 결승선을 통과했고 할머니는 숨을 헐떡이면서도 제 등을 두드리며 잘했다고 말씀하셨습니다. 저는 그 손길을 뿌리치고 싶었습니다. 그렇게 동네에서나 학교에서나 불쌍한 아이라는 꼬리표는 늘 우리를 따라다녔습니다. 하지만 그때는 몰랐습니다. 내가 몽당 연필을 부끄러워할 때 할머니는 달아빠진 무릎으로 밭을 메고 계셨다는 것을, 남의 옷에 밴 냄새가 싫었던 내 투정 뒤에 그 옷 한 벌이라도 얻기 위해 머리를 조아렸을 할머니의 자존심이 있었다는 것을, 운동의 날 나의 작은 손을 놓칠세라 안간힘을 쓰며 달리셨던 할머니의 마음이 어땠을지를, 어디서나 손가락질 받는 손주들을 보며 그 작은 어깨에 얼마나 무거운 삶의 무게를 짊어지고 밤새 한숨을 삼키셨을지를 철이 없어서 정말 몰랐습니다. 할머니는 우리를 위해 자신을 포기하셨습니다. 당신의 체면도 자존심도 모두 버리셨습니다. 할머니에게 불쌍함은 우리를 지키기 위한 유일하고도 가장 강력한 무기였습니다. 닷새에 한 번 열리는 장날, 할머니는 제 손을 잡고 장터 구경을 시켜주시곤 했습니다. 고소한 기름 냄새를 풍기는 과자 가게 앞에서 제 발걸음이 멈춰 설 때면 할머니는 가게 주인을 향해 마치 준비라도 한 듯 나지막이 한숨을 쉬셨습니다. 아이고 사장님, 우리 강아지들이 저게 먹고 싶은가 보네. 애비 애미 없이 자라서 그런지 먹는 것만 보면 눈에서 빛이 나니 내 속이 다 타네. 그러면 가게 주인은 못 이기는 척, 에구, 할머니 또 그러신다. 자, 이거 하나씩들 물고 가. 하며 저희 손에 과자 한두 개를 쥐어주곤 했습니다. 손에 들린 과자는 달콤했지만 제 얼굴은 부끄러움으로 화끈거렸습니다. 저는 할머니의 옷소매를 잡아 끌고 싶었습니다. 제발 그만하시라고 괜찮다고 소리치고 싶었습니다. 제 동생이 머리가 덥수룩하게 자라면 할머니는 동네 이발소로 데려가셨습니다. 낡은 의자에 앉아 하얀 보자기를 두르고 있으면 할머니는 이발사 아저씨 옆에 서서 또다시 신세 한탄을 시작하셨습니다. 이발사 양반 늘 고맙구먼. 내가 돈이 있어야 말이지. 그래도 이렇게 머리라도 깎여야 어디 가서 사람 꼴은 하고 다니지 않겠어. 이발소에 앉아 계시던 다른 어른들의 동정 어린 시선이 동생과 저에게 쏟아졌습니다. 저는 거울 속에 제 자신을 차마 마주 볼 수가 없어서 그저 눈을 질끈 감아버렸습니다. 그때는 그 모습이 너무나 싫었습니다. 창피했습니다. 하지만 이제야 깨닫습니다. 할머니의 굽은 등이, 달아빠진 체면이 바로 우리 남매의 배고픔을 채워주는 밥그릇이었고 단정한 옷차림이었으며 새 학기를 시작할 공책 한 권이었음을 말입니다. 할머니는 누구보다 억척스럽고 강하셨습니다. 그 억척스러움은 곧 사랑이었습니다. 동시에 그 누구보다 여리고 사랑이 넘치는 분이셨습니다. 당신의 모든 것을 버려 우리를 지켜내신 세상에서 가장 위대한 분이셨습니다. 남의 집 고된 일을 마치고 저녁에 돌아오시는 할머니의 작은 손에는 때때로 온기가 남은 빵 한 조각이 들려 있었습니다. 새참으로 나온 빵을 드시지 않고 품에 숨겨왔다 내미시는 것이었습니다. 저는 그저 신이 나서 동생과 반으로 나눠 허겁지겁 먹기에 바빴습니다. 그 빵 한 조각이 하루 종일 고된 노동으로 허기졌을 할머니의 배를 채웠어야 할 한 끼였다는 것을 그때는 미처 헤아리지 못했습니다. 일주일에 한 번 쭈그려 앉아 나무를 파느라 굽어있을 허리는 생각지도 못하고 그날 번 돈 몇 푼을 털어 사오신 검은 봉지 속 순대는 세상에서 가장 맛있는 음식이었습니다. 물론 할머니의 사랑이 언제나 따뜻하기만 했던 것은 아닙니다. 온 집안이 떠나가라 동생과 다투던 날이면 할머니는 뒷마당 탱자나무에서 가장 맵싸한 가지를 골라와 회초리를 드셨습니다. 탱자나무 가시에 핥힌 종아리는 불이 붙은 듯 쓰라렸습니다. 하지만 밤이 되면 할머니는 약병을 들고 조용히 다가오셨습니다. 붉게 부어오른 종아리에 약을 바르시던 할머니의 거친 손길은
그 어떤 말보다 더 아픈 후회와 사랑을 담고 있었습니다. 약을 바르다 말고 남몰래 눈물을 훔치시던 할머니의 모습을 저는 자는 척하며 모두 지켜보았습니다. 맛있는 과자 하나 마음껏 못 사주는 미안함은 노릇하게 부쳐낸 부침개와 김이 모락모락 나는 개떡으로 대신하셨습니다. 가마솥에 눌어붙은 누룽지를 벅벅 긁어 설탕을 솔솔 뿌려주시던 그 고소함은 지금도 잊을 수가 없습니다. 그 중에서도 가장 잊을 수 없는 것은 하늘에 구멍이라도 뚫린 듯 비가 쏟아지던 날의 기억입니다. 알록달록한 우산을 펼쳐든 친구들 사이에서 주눅이 든 우리 남매에게 할머니는 우산 대신 고추밭을 덮던 커다란 비닐을 꺼내 오셨습니다. 할머니는 그 비닐로 우리 둘의 온몸을 둘둘 감싸고 바람에 날아갈세라 빨래집게로 여기저기를 꼼꼼히 집어주셨습니다. 조금은 창피했지만 비닐 안은 우리만의 아늑한 세상이었습니다. 할머니는 그런 우리를 보며 웃으시며 말씀하셨습니다. 학교 가서 애들이 우산 없냐고 놀리거든. 똑똑히 말이여. 우리 할머니가 이렇게 싸매면 비가 한 방울도 안 들어와서 옷이 하나도 안 젖는다고. 너도 니네 엄마한테 나처럼 해달라고 해보라고. 할머니는 쏟아지는 빗줄기뿐만 아니라 세상의 놀림과 서러움으로부터 우리를 지켜주는 가장 단단한 우산을 씌워주셨던 겁니다. 가난했습니다. 봄이면 나무를 뜯어 팔고 여름이면 고기를 잡고 가을이면 도토리를 주워 팔아야 했습니다. 겨울에는 손끝이 아리도록 마늘을 까서 돈을 벌었습니다. 하지만 지금 돌이켜보면 할머니의 그 지극한 사랑 안에서 우리는 단 한순간도 사랑에 굶주리지는 않았습니다. 그때는 몰랐지만 그 시절은 제 인생에서 가장 따뜻하고 행복한 시간이었습니다. 세상이 내 눈앞에 펼쳐지기 시작하면서 할머니가 전부였던 나의 세계도 조금씩 넓어져 갔습니다. 하지만 아이러니하게도 세상이 커질수록 할머니와 내가 사는 작은 시골집은 더욱 초라하고 비좁게 느껴졌습니다. 가난은 피부에 와닿는 현실이 되었고 억척스러운 할머니의 삶은 벗어나고 싶은 굴레처럼 느껴졌습니다. 어느 날 새로 나온 유행하는 옷 한 벌이 너무나 갖고 싶었습니다. 며칠을 끙끙 앓다 겨우 할머니에게 말을 꺼냈습니다. 할머니, 저기 친구들이 다 입는 옷이 있는데 쓸데없는 소리. 옷장에 멀쩡한 옷이 몇 벌인데 호강에 받친 소리를 하냐. 그런 거 살 돈 있으면 쌀 한 톨을 더 사지. 할머니의 대답은 늘 같았습니다. 틀린 말이 아니라는 걸 알았지만 가슴에 비수처럼 날아와 박혔습니다. 가난이라는 현실이 제 작은 소망을 여지없이 짓밟는 것만 같았습니다. 사춘기에 접어들면서 내 욕구를 채워주지 못하는 할머니가 미웠습니다. 버릇없이 굴었습니다. 됐어요. 말 꺼낸 내가 잘못이지. 저는 방문을 쾅 닫고 들어가 버렸습니다. 닫힌 문 밖에서 들려오는 할머니의 깊은 한숨 소리. 그 소리가 저를 더욱 비참하게 만들었습니다. 방 안에 틀어박혀 저는 할머니를 원망했습니다. 내 마음을 조금도 이해해주지 못하는 할머니가 미웠습니다. 할머니의 지독한 가난이, 낡은 고무신이, 장터에서 버리던 신세. 한탄이 모두 저를 옥죄는 사슬처럼 느껴졌습니다. 닫힌 문을 사이에 두고 우리 사이에는 보이지 않는 벽이 생기기 시작했습니다. 할머니는 말수가 줄어드셨고 저는 할머니의 눈을 피했습니다. 할머니가 차려주신 저녁상 앞에서 우리는 아무 말 없이 밥만 먹었습니다. 제가 뱉어내는 가시 돋친 말들을 할머니는 묵묵히 온몸으로 받아내셨습니다. 지친 어깨로 더 깊게 패인 주름으로 그저 말없이 저를 지켜보실 뿐이었습니다. 그때 저는 할머니가 부끄러웠습니다. 아니, 어쩌면 할머니를 방패 삼아 가난한 내 자신이 부끄러웠던 것인지도 모릅니다. 그래서였을까요? 단 한 번도 고생하시는 할머니가 불쌍하다거나 안쓰럽다고 생각해 본 적이 없었습니다. 할머니를 생각하며 남몰래 눈물 흘려본 적도 없었습니다.
정말 몰랐습니다. 나의 반항이 할머니의 심장에 얼마나 깊은 생채기를 내고 있었는지를. 우리 남매가 아니었다면 혼자 편히 사셨을 할머니가 손주들을 떠맡은 죄로 그 모진 말들까지 감내하며 살 수밖에 없었다는 것을 저는 철이 들 무렵이 되어서야, 아주 오랜 시간이 흐른 뒤에야 그것을 알았습니다. 중학교를 마치고 나는 천안으로, 동생은 예산으로 떠나 자취 생활을 시작했습니다. 텅 빈 집을 홀로 지키실 할머니의 외로움보다는 답답한 시골을 벗어난다는 해방감이 더 컸던 철없던 시절이었습니다. 주말마다 우리는 약속이라도 한 듯 할머니가 계신 집으로 내려갔습니다. 그리고 언제나처럼 집에 도착하면 가장 먼저 냉장고 문을 열었습니다. 낡은 냉장고는 윙 하는 소리를 내며 열렸고 그 안에서는 늘 같은 풍경이 우리를 맞았습니다. 냉장고 안을 빽빽하게 채운 빵과 우유들. 유명 제과점의 포장도 아닌 비닐에 아무렇게나 담긴 투박한 빵들이었습니다. 남의 집 일을 다니시며 새참으로 나온 것들을 드시지 않고 행여나 상할세라 주름진 손으로 고이 품에 넣어 가져오신 것들이었습니다. 처음에는 그저 반가웠지만 수가 거듭될수록 짜증이 섞인 불만이 터져 나왔습니다. 할머니, 이거 또 가져오셨어요? 날짜 다 지난 거 안 보여요? 먹지도 못할 걸 왜 자꾸만 쌓아두세요? 제 타박에도 할머니는 화 한 번 내지 않으시고 그저 밭일을 하다 오신 듯 흙 묻은 손을 매만지며 나직이 말씀하셨습니다. 니들이 목구멍에 걸려서 행여나 멀리서 배라도 고를까? 주말에 내려오면 뭐라도 하나 더 먹이고 싶어서. 그걸 어찌 내 입에 먼저 넣겠냐? 그 순간 세상의 모든 소리가 멎는 것 같았습니다. 냉장고 속에 그것은 더 이상 빵이 아니었습니다. 고된 노동 후 찾아오는 허기짐 속에서 다른 이들이 새참을 먹을 때 홀로 등을 돌리고 앉아 우리 손주들 줘야지 하며 차마 입에 넣지 못했을 할머니의 마음이었습니다. 행여나 부서질까 식어버릴까 조심스레 품 안에 넣어 집으로 향했을 할머니의 따뜻한 사랑이었습니다. 저는 말없이 검은 봉지를 들었습니다. 유통기한이 지난 빵들을 하나씩 아주 천천히 봉지 안으로 옮겨 담았습니다. 차갑고 딱딱하게 굳어버린 빵의 감촉이 마치 철없던 제 마음 같아서 손끝이 시리도록 아파왔습니다. 결국 냉장고 앞에 주저앉아 저는 소리 없이 눈물을 쏟았습니다. 가슴 저 밑바닥에서 뜨거운 것이 울컥 하고 치밀어 올랐습니다. 할머니의 그 지독한 사랑이 너무나도 불쌍하고 아파서 견딜 수가 없었습니다. 아마도 그때가 제가 처음으로 철이 들 무렵이었던 것 같습니다. 차갑게 굳은 빵을 버리며 저는 제 안의 어리고 이기적인 마음을 함께 버리고 있었습니다. 어느 쌀쌀한 가을날 할머니가 김치와 쌀을 가져다 주시겠다며 올라오셨습니다. 저는 약속 시간보다 조금 늦게 북적이는 터미널로 마중을 나갔습니다. 출발하는 버스의 경적 소리, 다음 행선지를 외치는 안내 방송, 무거운 짐을 끌며 스쳐가는 사람들. 그 혼잡한 인파 속에서 한참을 두리번거린 후에야 저는 할머니의 작은 모습을 발견했습니다. 제 모습을 보자마자 할머니의 얼굴에 반가운 웃음꽃이 피었습니다. 아침 7시 첫 차 타고 나왔는디 10시도 안 돼서 도착했지 뭐여. 여기서 한 3시간은 있었나 보다. 기다리다 배가 고파서 저기서 짜장면 한 그릇 사 먹었다. 그 순간 반가움보다 걱정과 짜증이 울컥 치밀었습니다. 가슴 한 구석이 서늘하게 아파왔습니다. 그러면 안 된다는 것을 알면서도 제 입에서는 날카로운 목소리가 튀어나왔습니다. 그러게 제가 아침 드시고 천천히 출발하시라고 몇 번을 말씀드렸어요. 여기서 몇 시간을 혼자. 할머니 때문에 정말 속상해 죽겠네요. 제 모진 말에 환하게 웃으시던 할머니의 얼굴이 순간 굳어졌습니다. 할머니는 화가 난 제 눈치를 살피시며 마치 죄라도 지은 사람처럼 조심스럽게 옆에 놓아두었던 커다란 가방의 지퍼를 여셨습니다.
지퍼가 열리는 순간 시큼하고 쿰쿰한 김치 냄새가 확 풍겨왔습니다. 가방 속에는 김치통 2개가 위태롭게 담겨 있었고 그 주변은 온통 김치통에서 흘러나온 붉은 국물이 흥건하게 고여 있었습니다. 가방 안에 있던 다른 보따리들까지 모두 붉게 물들어 있었습니다. 가방 안을 본 순간 화가 머리끝까지 차올랐습니다. 세상에 할머니, 이걸 어떡해요? 김치만 비닐봉지에 몇 번을 싸서 가져오셔야죠. 가방에 통째로 넣고 오시면 어떡하냐고요. 냄새나고 이거 어떻게 들고 가요? 제 고함에 할머니의 얼굴이 사과처럼 붉어졌습니다. 당황한 할머니는 어쩔 줄 몰라 하며 젖은 가방을 더듬거리셨습니다. 이를 어쩌까. 국물이 다 새버렸네. 가만히 있어봐라. 내가 얼른 저기 슈퍼 가서 봉다리라도 하나 얻어올게. 꼼짝 말고 있어라. 할머니는 비틀거리는 걸음으로 뛰듯이 슈퍼로 향하셨습니다. 잠시 후 검은 비닐봉지를 손에 들고 돌아온 할머니는 젖은 김치통을 봉지에 담으며 고개를 푹 숙인 채 씁쓸하게 말씀하셨습니다. 버스 안에서부터 냄새가 좀 났는가벼. 젊은 사람들이 지들만 깨끗하지. 노인네가 김치 냄새 좀 풍겼다고 다들 흘끔거리면서 코를 막고 무안을 주더라니께. 그 말을 듣는 순간 저는 망치로 머리를 한 대 맞은 듯 멍해졌습니다. 장장 3시간의 버스 안에서 시큼한 김치 냄새 때문에 사람들의 눈총을 받으며 얼마나 숨막히고 가시방석 같으셨을까. 안절부절 못하며 창밖만 바라보셨을 할머니의 작고 초라한 모습이 눈앞에 그려졌습니다. 가슴이 미어졌습니다. 그때 할머니는 붉게 물든 가방 안쪽에 작은 주머니 지퍼를 힘겹게 열고 꼬깃꼬깃 접힌 10,000원짜리 2장을 꺼내 제 손에 쥐어주셨습니다. 그 돈은 축축하게 젖어 있었습니다. 뻘겋게 김치 국물로 물들어 제 손바닥 위로 붉은 국물이 뚝뚝 떨어지고 있었습니다. 저는 그 돈의 무게를 감당할 수가 없었습니다. 할머니 앞에서 울고 싶지 않았습니다. 저는 목구멍까지 차오르는 울음을 억지로 삼키며 매표소로 달려가 차표를 끊었습니다. 할머니를 버스에 태워드리고 창문 너머로 멀어지는 할머니의 모습을 끝까지 지켜보았습니다. 자취방으로 돌아오는 시내버스 안. 창밖의 불빛들이 눈물 속에서 번져나갔습니다. 저는 손안에 흥건한 할머니의 사랑이 묻어있는 10,000원짜리 2장을 부서져라 움켜쥐었습니다. 그리고 사람들로 가득한 버스 안에서 저는 한참을 어린아이처럼 소리내어 울었습니다. 빡빡하게 머리를 묶고 어른들의 세상으로 들어갔습니다. 고등학교를 졸업하고 작은 무역회사에 격리로 취직했습니다. 매일 아침 10,000원 버스에 몸을 싣고 익숙지 않은 서류들과 씨름하며 보낸 한 달. 그리고 마침내 제 이름 석자가 적힌 첫 월급 봉투를 손에 쥐었습니다. 얇지만 묵직한 그 봉투가 어찌나 떨리던지 저는 가슴에 꼭 품은 채 시골집으로 향하는 버스에 올랐습니다. 차창 밖으로 스쳐가는 풍경들 위로 할머니의 굽은 등이, 거친 손이, 깊게 팬 주름이 겹쳐 보였습니다. 이제 이 돈으로 할머니의 겨울 내일을 사드려야지. 맛있는 고기도 사드리고 아프시다던 무릎에 좋다는 약도 지어드려야지. 하고 싶은 것들이 너무 많아 가슴이 벅차올랐습니다. 집에 도착하자 할머니는 마당에서 고추를 다듬고 계셨습니다. 저는 할머니의 거친 손 위로 제 첫 월급 봉투를 조심스럽게 올려놓았습니다. 할머니, 제 첫 월급이에요. 할머니는 한동안 아무 말 없이 봉투와 제 얼굴을 번갈아 바라보셨습니다. 그러다 이내 주름진 눈가에서 뜨거운 눈물 한 방울이 툭 하고 떨어졌습니다. 우리 강아지가 다 커서 돈을 다 벌어왔네. 이걸 아까워서 어찌 쓴다냐. 할머니는 그날 밤 잠든 제 머리맡에서 한참을 월급 봉투를 쓸어 만지셨습니다. 그날 이후 저는 제 삶의 많은 부분을 할머니로 채워나갔습니다.
할머니가 아프시다 하면 약재 시장을 뒤져 가장 좋은 약재를 보냈고 생신이면 두둑한 용돈을 붙여 동네 어른들과 맛있는 식사라도 하시게 했습니다. 주말이면 할머니의 팔짱을 끼고 장터 구경을 나섰습니다. 그리고 명절, 저는 큰 마음을 먹고 할머니를 읍내에 새로 생긴 레스토랑으로 모시고 갔습니다. 하얀 식탁보가 깔린 테이블, 어색하게 놓인 포크와 나이프. 할머니는 모든 것이 낯선 듯 두리번거리셨습니다. 잠시 후 김이 모락모락 나는 돈가스 한 접시가 우리 앞에 놓였습니다. 난생 처음 보는 음식 앞에서 할머니는 아이처럼 눈을 동그랗게 뜨셨습니다. 제가 서툰 솜씨로 돈가스를 잘라 할머니의 접시에 놓아드리자 할머니는 포크로 조심스럽게 한 조각을 찍어 입에 넣으셨습니다. 바삭 하는 소리와 함께 할머니의 얼굴에 놀라움이 번졌습니다. 이내 그 표정은 더없는 행복으로 바뀌었습니다. 할머니는 그날 접시가 비워지는 것이 아쉽다는 듯 아주 천천히 돈가스를 드셨습니다. 마지막 남은 사이다 한 잔까지 남김없이 비우신 할머니는 만족스러운 한숨과 함께 말씀하셨습니다. 세상에 이렇게 맛있는 것도 다 있냐. 양은 얼마 안 되는 것 같은디 참말로 맛있다. 이런 거라면 몇 접시라도 먹었다. 그 순간 또다시 눈물이 핑 돌았습니다. 평생을 밭일과 남의 집 허드렛 일로 거친 음식만 드셔오셨을 할머니. 그까짓 돈가스 한 조각에 세상을 다 가진 듯 행복해하시는 모습에 가슴이 아려왔습니다. 이렇게 좋아하실 줄 알았더라면 조금 더 일찍 모시고 올 것을. 저는 고개를 푹 숙인 채 제가 먹던 접시를 말없이 할머니 앞으로 밀어드렸습니다. 제 눈앞에 보이는 하얗게 설이 내린 할머니의 머리카락. 그 세월의 무게가 제 마음을 무겁게 짓눌렀습니다. 저는 그날 마음속으로 수없이 다짐했습니다. 앞으로는 맛있는 것은 무엇이든 가장 먼저 사드리리라. 남들 다 먹어보는 좋은 것, 세상의 모든 맛있는 것들을 한 번씩은 꼭 맛보여드리리라. 당신이 나에게 그러셨던 것처럼 이제는 내가 할머니의 세상을 채워드리리라. 마루에 걸터앉아 함께 노을을 보던 어느 여름 저녁이었습니다. 붉게 물든 하늘을 배경으로 옥수수 수염 같던 할머니의 하얀 머리카락이 바람에 부드럽게 흩날렸습니다. 할머니는 제 손을 꼭 잡으시며 평생을 품어온 단 하나의 소원을 나직이 꺼내셨습니다. 우리 손녀딸. 이렇게 이쁘니 좋은 사람 만나 시집가서 너 닮은 예쁜 아기나 알콩달콩 사는 거 그거 딱 한 번만 내 눈에 담고 죽으면 이제는 정말로 소원이 없을 것 같구나. 그것은 할머니의 마지막 소원이자 평생을 당신 자신보다 우리를 위해 살아오신 분의 마지막 기도였습니다. 당신의 고단했던 삶을 보상받는 유일한 길은 오직 당신이 피땀으로 키워낸 손녀의 행복뿐이라고 믿으셨던 겁니다. 몇 해가 지나 저는 할머니의 소원대로 좋은 사람을 만나 하얀 웨딩드레스를 입었습니다. 식장에서 가장 환하게 웃으시며 손뼉을 치시던 할머니. 제 손을 잡고 신랑에게 넘겨주시며 우리 강아지 잘 부탁하네 하시던 그 떨리는 목소리를 저는 잊을 수가 없습니다. 그리고 이듬해 저는 할머니의 품에 당신을 꼭 닮은 증손녀를 안겨드렸습니다. 작고 꼼지락거리는 아기를 품에 안은 할머니는 세상을 다 가진 듯한 표정으로 한참이나 아기를 내려다보셨습니다. 주름진 눈가에서 흘러내린 눈물은 아기의 포대기 위로 떨어져 맑은 꽃잎처럼 번져나갔습니다. 할머니는 올해로 8순이 되셨습니다. 그렇게 억척스럽게 우리 남매를 길러내셨던 세상에서 가장 강했던 할머니는 이제 정말 작고 약한 할머니가 되셨습니다. 허리는 기억할 수 없을 만큼 깊이 구부러지셨고 한때 검었던 머리카락은 하얀 서리가 내려앉아 한 가닥도 남아있지 않습니다. 할머니의 소원을 이뤄드렸지만 제 마음 한편에는 늘 죄송함과 안타까움이 남아있습니다. 당신의 청춘과 맞바꾼 제 행복이 때로는 너무나 무겁게 느껴집니다.
이제 제가 할머니의 남은 날들을 행복으로 채워드릴 차례인데 시간은 저를 기다려주지 않는 것만 같습니다. 이제 할머니는 더 이상 예전의 할머니가 아니십니다. 세월은 정직했고 그 흔적은 할머니의 온몸에 고스란히 훈장처럼 새겨졌습니다. 가장 먼저 할머니는 할머니의 손맛을 잃었습니다. 뜨거운 밥에 척 올려 먹으면 세상 시름이 다 잊히던 그 아삭한 열무김치. 이제는 양념의 비율도 간도 제대로 맞추지 못하십니다. 제가 곁에서 도와드려 보지만 할머니는 이제 내 손이 말을 안 듣는다 하시며 씁쓸하게 웃으실 뿐입니다. 예전처럼 맛있는 부침개도 쫀득한 개떡도 달콤한 누룽지도 이제는 모두 맛볼 수 없는 추억 속의 음식이 되었습니다. 할머니의 몸은 점점 작아져만 갑니다. 마른 새우처럼 굽은 등은 평생 우리 남매를 업고 밭을 매시던 세월의 무게일 겁니다. 이제는 혼자서는 꼿꼿이 허리를 펴는 것조차 힘겨워하십니다. 제가 밤마다 주물러 드리는 다리는 앙상하게 가지만 남아 제 손안에서 바스러질 듯합니다. 한때 저를 야단치시던 그 호랑이 같던 목소리는 어디로 갔을까요? 이제는 힘없이 갈라져 가끔은 무슨 말씀을 하시는지 되물어야 할 때도 있습니다. 맑고 총명하시던 눈은 옅은 안개가 낀 것처럼 흐려져 신문을 읽는 것도 힘들어 하십니다. 그래서 가슴이 아픕니다. 할머니의 쇠약해진 모습을 마주할 때마다 제 철없던 시절이 떠올라 심장이 쿵 하고 내려앉습니다. 할머니의 굽은 등은 저를 키우느라 펴지 못했던 것이고 종이처럼 얇아진 피부 위로 검버섯이 피어난 저 손은 저를 먹이시느라 거칠어진 것인데 저는 그것도 모르고 투정만 부렸습니다. 이제는 제가 할머니의 손톱과 발톱을 깎아드립니다. 돌처럼 딱딱하고 두꺼워진 발톱을 깎을 때마다 이 발로 얼마나 많은 흙길을 걸으셨을지 얼마나 많은 자갈밭을 견디셨을지 생각하며 목이 메어옵니다. 할머니 하면 낡고 달아해진 고무신 한 짝이 떠오릅니다. 당신의 인생을 대변하는 듯한 그 헌 고무신. 평생을 기우고 덧대며 가진 것 없이 지독한 고생만으로 한평생을 채워오신 나의 할머니. 이제 할머니가 제 곁에 함께 하실 시간이 야속하게도 얼마 남지 않았음을 온몸으로 느낍니다. 하루가 다르게 기력이 쇠해가는 할머니를 볼 때마다 제 마음은 조급함에 타들어갑니다. 언제일지 모를 그날까지 내가 할머니의 은혜를, 그 깊고 무거운 사랑을 과연 다 갚을 수 있을까요? 꽃으로 태어났으나 한평생 거친 들풀로 사셔야 했던 나의 할머니. 이제부터라도 화사한 꽃으로 사시게 해드리고 싶었는데 그 약속을 채 지키기도 전에 그날은 기어이 오고야 말았습니다. 그날 할머니는 마치 긴 잠에 빠져들 듯 호흡처럼 조용히 우리 곁을 떠나셨습니다. 저는 할머니의 손을 꼭 잡고 있었습니다. 평생 우리 남매를 위해 굳은 살이 박히고 휘어졌던 그 손은 이제는 힘없이 바싹 마른 나뭇가지 같았습니다. 할머니는 마지막 힘을 다해 제 손을 약하게 맞잡으시며 희미한 미소를 지어 보이셨습니다. 그 눈빛은 마치 괜찮다, 이제 고생 다 끝났다, 고맙다 내 강아지 라고 말하는 듯 했습니다. 들풀은 밟혀도 다시 일어나고 모진 비바람에도 쉬이 꺾이지 않습니다. 할머니의 삶이 꼭 그러했습니다. 할머니는 우리 남매라는 연약한 싹을 품은 한 포기 들풀이셨습니다. 스스로는 척박한 땅에 뿌리를 내린 채 평생을 모진 세파를 온몸으로 막아내며 우리를 위한 그늘이 되어주셨습니다. 당신의 모든 진액을 우리에게 쏟아부어 마침내 우리를 꽃 피워내시고는 그렇게 조용히 흙으로 돌아가셨습니다. 할머니는 가르쳐 주셨습니다. 가난은 부끄러운 것이 아니라 조금 불편한 것일 뿐이라고. 그 가르침 덕분에 저는 세상의 편견 앞에서 주눅들지 않는 법을 배웠습니다. 할머니는 제게 세상 그 어떤 화려한 꽃보다 강인한 들풀의 생명력을 물려주셨습니다.
이제 저는 할머니의 사랑과 고생을 모두 이해할 만큼 철이 들었습니다. 하지만 너무 늦게 철이 들어 죄송합니다, 할머니. 당신의 구분 등에 새겨진 그 수많은 생채기들을 너무 늦게 알아서 죄송합니다. 눈부시게 화창한 날이면 이제는 만질 수 없는 할머니의 손을 잡고 걸었던 그 눈물나게 아름다웠던 유년의 시골길이 꿈처럼 떠오릅니다. 할머니, 당신이 뿌리 내렸던 그 척박한 땅에서 저는 이제 꿋꿋하게 살아갈 겁니다. 당신이 그러셨던 것처럼 저 또한 누군가의 그늘이 되어줄 수 있는 강한 사람으로 살아가겠습니다. 할머니, 이제는 하늘에서 부디 당신께서 평생 땅에서 가꾸셨던 그 어떤 꽃보다도 더 아름답고 향기로운 꽃길만 걸으세요. 고맙습니다. 그리고 사랑합니다. 나의 영원한 들풀, 나의 할머니.